오늘은 아주 특별한 행사에 참여했어요. 바로 창원에서 열린 자연보호경진대회랍니다. 도착하자마자 안내부스부터 들렀어요. 많은 분들이 반갑게 맞아주시더라고요. 벌써 많은 분들이 자리를 채워주셨어요. 다들 환경보호에 진심인 분들이죠. 다양한 체험 부스도 마련되어 있었는데요. 여기는 자원순환을 배우는 곳이에요. 저도 환경보호 다짐을 담아서 핀배지 만들기 체험에 참여해봤어요. 오랜만에 만난 동료와 함께 인증샷도 찰칵. 오늘 하루 화이팅! 중간중간 축하 공연도 이어졌고요. 덕분에 행사가 더 풍성해진 느낌이었어요. 좋은 분들과 뜻깊은 이야기를 나누는 시간도 가졌습니다. 자연이 살아야 우리가 산다는 말이 가슴에 깊이 와닿는 순간이었어요. 많은 분들이 축하해 주셔서 더 의미가 깊었네요. 그리고 드디어 시상식이 시작됐습니다. 조금 떨리는 마음으로 지켜봤어요. 짜잔! 제가 표창장을 받게 됐어요. 그동안의 노력을 인정받는 것 같아 정말 뿌듯했어요. 환경보호는 책임이라는 말처럼 앞으로도 꾸준히 실천하는 모습 보여드릴게요. 오늘 하루도 보람차게 마무리!